พี่น้อง ป๊าด ตำรวจไปยึดทรัพย์ ไปยึดทรัพย์ที่ว่า ที่เกี่ยวกับคดีวัดพระบาทน้ำพุแหม ได้เป็นหมื่นล้าน ป๊าด คนไทยมาบริจาคให้หลายแท้ว่าเฮ้ย บริจาคให้วัดพระบาทน้ำพุ ไปไล่ยึดนำผู้นั้นผู้นี้ รวมเบ็ดเสร็จแล้วได้เป็นหมื่นล้าน โถ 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 โพดโพบักโมบักแตง คนไทยเฮามาใจบุญคักแท้ ตั้งแต่กี้เนาะ เพิ่นก็ลงประกาศเนาะ โอ้ย วัดพระบาทน้ำพุจะจบสิ้นแล้ว จะอวสานสิ้นแล้ว เงินไม่พอใช้เลย คนป่วยก็หลาย เด็กก็หลาย ถ้าไม่ได้มียอดบริจาคนี่ โอ้ย คงจะต้องยุบ คงจะต้องปิด พะนะว่านั่น เว้าคือดีตอนโฆษณาบริจาคนั่น คนก็บริจาคกันแตกโคบๆ เนาะ ผู้ละ 10 ผู้ละ 5 คนไทยเบิดประเทศเท่าไหร่ 70 กว่าล้านคน โอ้ย หลายคนหลายได้หลายไหมหลายต่ำหลายสิบหลายห้า รวมแล้วกับหลายหมื่นล้าน บัดนี้เป็นหมื่นล้าน โอ้ย ตำรวจไปยึดเอาคืนมา พี่น้องเอ๋ย แรกเริ่มเติมที่เริ่มจากหมอบีนี่ล่ะ หมอบีทูตสื่อวิญญาณ ตอนแรกว่าหมอบี หมอบี ข้อยก็ว่าแม่นแพทย์แม่นหมออยู่โรงพยาบาล แล้วเป็นทูตสื่อวิญญาณ แล้วสามารถสื่อวิญญาณกับอะไรทำให้โลกลี้ลับได้ พะนะว่านั่น คนไทยมักแนวนี้หลายๆ ตัว คันว่าเรื่องลี้ลับนี่ซอบเป็นตาหน่ายบัดนี้นะ หมอบีก็มาเปิดบริจาคซอยวัดพระบาทน้ำพุ ใส่ชื่อว่ามูลนิธิใจฟ้าอาทรประชานาถ พะนะว่านั่นน่ะ โอ้ย คนบริจาคเข้าบัญชีลาว เขาเจ้าบอกว่ามีเงินหมุนเวียนในเฉพาะบัญชีนั่น 300 ล้าน บัญชีลาวนั่น พี่น้องเอ๋ย บัดนี้นี่ตำรวจก็ไป เขาเจ้าก็มาร้องเรียนเนาะว่าเงินที่บริจาคมันบ่เข้าวัดเบิด พี่น้องเอ๋ย ก็เลยเกิดมีการสอบสวน บัดนี้พอเสร็จสอบสวนก็แล้วก็ยึดนั่นยึดนี่ของหมอบีเด้ บ้านพร้อมที่ดินมูลค่ารวม 60 ล้าน พี่น้องเอ๋ย เงินสดอีก 2 ล้าน รถยนต์ 3 คัน รวมถึงซูซูกิจิมมี่สีครีม คันที่เคยถูกพูดถึงว่าเป็นของไอดอลหญิง กระเป๋าแบรนด์เนมของภรรยาอีก 3 ใบ มูลค่ารวมหลายแสนบาท ป๊าด มารวยแต่คุณหมอ เฉพาะบัญชีคุณหมอนี่ 60 ล้าน พี่น้อง เฉพาะส่วนของคุณหมอ บัดนี้ส่วนของอื่นๆ อีก บัดนี้เนี่ย พี่น้องเอ๋ย บัดนี้ตอนแรกก็ว่าแต่หมอบีผู้เดียวเนาะ ไล่ไปไล่มา ไล่ไปฮอดอดีตพระอลงกต บัดนี้เนี่ย โอ้ย เขาเจ้าเปิดโปงพระอลงกต แหม มีแต่เรื่องเป็นตา เรื่องโกหกหลอกลวงกะหลาย ว่าจบต่างประเทศ ว่าจบประเทศนั่นประเทศนี้ ไปไล่มาอีหลีก็บ่แม่นความจริง บัดนี้เนี่ย บัดนี้ หลวงพ่อได้เงินมาก็ไปซื้อดินดอนตอนหญ้า ว่าเงินบ่มีไปซื้อดินดอนตอนหญ้า ไปสร้างนั่นสร้างนี่ ให้คนยืมกะปานนั่นเนาะ แต่มหาสมปองยืมนี่ก็ 10 กว่าล้านพู้นแหละพี่น้อง ป๊าด โดยที่ไม่มีหลักประกันค้ำอะไรเลยนะ เงินหลายบ่ฮู้สิไปเฮ็ดหยังหลายพี่น้อง ในที่สุดหลวงพ่ออลงกรณ์ก็ถูกจับสึกดำเนินคดี บัดนี้เขาก็นำยึดเกี่ยวกับส่วนนั้นพี่น้องเอ๋ย ตอนบุกจับ 26 สิงหา ตรวจยึดทรัพย์ทั้งหมด รถยนต์ 3 คัน 8 ล้าน เงินสด 2.5 ล้าน เช็ค 52 ล้าน กระเป๋าแบรนด์เนม โฉนดที่ดิน 23 ฉบับ รวมราวๆ 323 ไร่ จากนั้นก็เดินหน้ายึดอีก บัดเนี่ยพี่น้อง ยึดตามทรัพย์ที่มีชื่อของผู้ถือแทนวัด ใส่ชื่อผู้อื่นไปถือโฉนดแทนวัด เพราะวัดเอาเงินไปซื้อที่ดินพี่น้อง ยึดได้ชุดใหญ่เลย โฉนดนี่ 411 ฉบับ 2,258 ไร่ นส 3 389 แปลง 4,957 ไร่ รวมที่ดินทั้งหมด 7,200 ไร่ ป๊าด เจ้าพ่ออสังหาริมทรัพย์เนาะ ไอ้ทิดอลงกตเอ๋ย รถยนต์รถบรรทุก 60 คัน ป๊าด มาซื้อคักซื้อแน่แท้ เจ้ามาขี่หยังหลายคันแท้ รวมมูลค่าหมื่นกว่าล้านบาท ฟังไม่ผิดครับ หมื่นกว่าล้านบาท ทรัพย์สินที่คนบริจาคให้เนี่ย ซอยพระบาทน้ำพุเนี่ย เขาเจ้าไปแปลงเป็นที่ดิน ไปแปลงเป็นรถ ไปแปลงนั่นแปลงนี่ ตำรวจไปยึดมาหมื่นกว่าล้านบาท ป๊าด พี่น้อง แต่ว่าในแถลงการณ์นี่ อดีตหลวงพ่ออลงกตปฏิเสธทุกข้อกล่าวหา หมอบีปฏิเสธทุกข้อกล่าวหา การยึดทรัพย์ทั้งนี้เป็นการเรียกศรัทธาของพุทธศาสนิกชนให้คืนมา พี่น้องเอ๋ย ลางเทื่อคนไทยเฮานี่ก็บ้าบริจาคคัก ข้อยว่านั่นน่ะ ใช้เงินทำบุญนะ ใช้เงินซื้อบุญ เข้าใจว่าคันกูบริจาคไปแล้วกูสิได้บุญหลาย บางคนบริจาคได้หวังบุญ บริจาคหวังหน้าหวังตา บริจาคเอาหน้าใหญ่เป็นตาหน่ายจังซี้ เน้นแต่การใช้เงินทำบุญพี่น้อง ความจริงพระพุทธเจ้าว่าทำบุญเกิดจากสามอย่าง หนึ่ง ทาน สอง รักษาศีล สาม ภาวนา ทานนี่ได้น้อยเดียวเด้ ศีลนี่ได้ปานกลาง ภาวนาได้หลายที่สุดเนี่ย รักษาศีลสตางค์เดียวบ่ซื้อศีลนั่นก็แม่นบุญพี่น้องเอ๋ย แต่ทานนี่ได้จกเงินเด้ แต่ว่าคนไม่ชอบรักษาศีลมันเฮ็ดยาก บ่ชอบภาวนามันเฮ็ดยาก แต่ว่าเอาเงินซื้อบุญนี่ง่ายหลาย เอาเงินซื้อบุญเนี่ย บัดนี้นี่คนก็เลยหาช่องโหว่บัดนี้เนี่ย มัก ฮู้ว่าคนมักซื้อบุญก็เปิดรับบริจาคแล้วเอาเงินไปเฮ็ดมาเล่เปเปดไปตาพืดตาพื้อบ่ตามเป้าประสงค์พี่น้องเอ๋ย จับยึดขึ้นมาหมื่นกว่าล้าน โอ้ย โพดโพบักโมบักแตง เสียงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ